안녕하십니까, 로이킴입니다. 지금 여러분이 보고 계신 화면은 여러분이 가장 궁금해하시는 FTP가 노출되는 이제 과정을 빠르게 보여드리고 있는데요. 오늘 그 전체 공식을 공개를 하고 이 FTP가 어떻게 만들어졌는지 그 출처를 알아보도록 하도록 하겠습니다. 민주당 사전 투표 이 공식은 선관위 데이터를 기준으로 만들었고, 그 데이터를 정리한 바실리아 TV님의 엑셀 파일을 로우 데이터로 만들었습니다. 이게 빠르게 진행이 되고요. 오늘은 이 결과치만 공개를 하고, 공식에 대한 결과만 하고 규칙성이나 추가적인 부연 설명은 다음 영상에 만들도록 하겠습니다. 지금 보시는 게 민주당 득표율인데요. 이 득표율은 전에 말씀드린 것처럼 바실리아 TV님의 엑셀 파일에서 다 가지고 왔습니다. 여기 있는 것들을 복사해서 가져온 거고요. 제일 먼저 해야 할 일이 득표율을 오름차 순으로 낮은 것부터 높은 곳으로 순서를 만들었습니다. 그리고 총 합을 구하는데요. 이 득표율의 전체 합을 구했습니다. 이 득표율의 전체 합은 각 지역별의 비중을 구할 수가 있는데요. 이 비중을 전체를 다 구해 보도록 하겠습니다. 이거는 지역구의 비중이 되겠죠. 그러면 이 지역구의 총 비중의 합은 100%가 되겠죠. 예. 그리고 우리가 해야 될 일은 이 이동값인데, 이동값은 페이스북에 공개했던 그 자료입니다. 이 이동값은 페이스북에 공개했던 그 이동값을 가져오도록 하겠습니다. 이 이동값에 대해서는 나중에 추후에 별도의 영상에서 설명하도록 하겠습니다. 일단 오늘은 결과를 보는 게 목적으로 일단 복사를 해서 가져왔습니다. 이 이동값을 가지는 그 투표 수의 비중을 다 구해보도록 하겠습니다. 이렇게 하면 이제 지역구와 이동값의 비중을 다 구할 수가 있는데요. 지역구를 A로 두고 이동값의 비중을 B로 뒀을 때 그 두 개의 합을 일단 구해 보도록 하겠습니다. 그 두 개의 합을 구했고요. 그러면은 근데 그 두 개의 합은 100%가 아닙니다. 그래서 100%에서 모자란 값을 구해보도록 하겠습니다. 그러면 0.18%가 모자르고요. 0.18%를 253개 지역구에 나눠주도록 하겠습니다. 그러면은 그 값은 지금 보시는 요 소수점 요 자리가 되겠죠. 지금 화면이 잠깐 멈췄는데, 이거를 지역구를 이제 각 지역구별로 다 더해주는 겁니다. 다 더해주는 값을 구하고 나서 화면이 넘어가는데, 이게 제가 처음 이걸 만드느라 보니까 양해 부탁드립니다. 처음이라서 이 편집을 어떻게 해야 되는지 잘 모르겠네요. 예. 이게 100%가 되는 값을 구했고, 이제 마법의 상수인 값은 이 이동값에서 도출을 해낸 이 마법의 상수, 그 이동값과 이거는 나중에 설명을 하도록 하겠습니다. 이 마법의 상수를 가지고 왔고요. 아까 보여드렸던 이거는 100%가 만들어지는 값, 100%로 만들어지는 값이 되겠죠. 절대값이 되고, 이거는 마법의 상수가 됩니다. 이 마법의 상수를 지금 100%된 각 지역구별로 다 곱해주면은 이제 그 사전 선거 결과가 도출이 되게 됩니다. 자, 또 그리고 나서 이제 실제 데이터랑 이제 비교를 해보면은 차이가 없는 우리가 원하는 사전 데이터 값을 만들어낼 수가 있었습니다.
이제 첫 번째 규칙은 간단하게 설명드리자면은 50% 미만의 구간에는 이동값을 주고요. 이동 가중치를 주고 50% 이상 구간, 자기네들이 승리했던 곳은 이동값을 뺍니다. 그게 바로 게리맨더링이라고 하는 거고요. 게리맨더링에 대한 간단한 설명은 이미지 파일로 빠르게 지나가도록 하겠습니다. 다음 영상에서 거기에 대한 자세한 설명을 하겠습니다. 그리고 여러분이 가장 궁금해하시는 FTP를 구하는 방법은 마지막 규칙인 네 번째 순서, 이 이동값들의 순서를 어떻게 만드는가를 보는데, 여기 보시는 공개 그 파일에 보시면은 5번이라는 유일한 음수에서 양수가 나오는 지역이 나옵니다. 이거를 바로잡기 위해서 이 이동값들을 다 가지고 오고요. 그리고 또 지역코드를 그대로 복사를 해 와가지고 이거를 다시 오름차순으로 낮은 곳부터 높은 곳으로 정비를 합니다. 이렇게 정비된 지역구들을 7개 지역으로 나누고요. 그 7개 지역으로 나눈 값에서 100에 가까운 숫자로 어떤 값을 나눠서 100에 가까운 숫자로 만들어 줍니다. 이렇게 만든 지역구들이 16개, 총 32개, 또 있겠죠. 35개인가 될 겁니다. 아마 그런 것들이 해서 그 이진법을 뽑아보니 위 아래가 같이 똑같이 돌아가는 패턴이 있더라 라는 건데, 이것도 다음 영상에서 제대로 설명하도록 하겠습니다. 감사합니다.